హరే హరే రామ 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 హరే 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 కృష్ణ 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 హరే రామ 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 హరే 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 కృష్ణ అందరికీ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. ఈ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమాన్ని మీకు అందిస్తూ ఉన్నటువంటి వాళ్ళు ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక. సో ఈ 18 రోజులలో మీకు భగవద్గీత పైన ఒక అవగాహన అంటే బేసిక్ కాన్సెప్ట్స్ మీకు భగవద్గీత పైన అవగాహన కల్పించడం జరుగుతుంది. రోజుకొక అధ్యాయం చొప్పున 18 రోజులు కూడా ఈ 18 అధ్యాయాలు ఉంటాయి భగవద్గీతలో. సో ఈ 18 అధ్యాయాల పైన మీకు ఒక అవగాహన వచ్చే విధంగా మేము తయారు చేయడం జరుగుతూ ఉంటుంది. అలాగే ఈ 18 రోజులు కూడా మీకు సాయంత్రం 8:20 నుండి 8:30 నిమిషాల వరకు 10 నిమిషాల పాటు మహామంత్ర జపం ఉంటుంది శ్రీల ప్రభుపాదుల వారిది. అది వినడానికి వచ్చేవాళ్ళు ఎర్లీగా 8:20కి జాయిన్ అవ్వండి. అలాగే 8:30 టు 9:30 అధ్యాయం పైన క్లాస్ ఉంటుంది. అవగాహన శ్లోకాలు, ముఖ్యమైనటువంటి శ్లోకాలు చదవడము, వాటి యొక్క భావాలను చెప్తాం జరుగుతుంది. అలాగే మీరు ఎవరైనా ఆ రోజు ఉన్నటువంటి క్లాసు పైన ఏవైనా సందేహాలు ఉన్నట్లయితే నోట్ చేసుకోండి. ఒక బుక్కు అంటే భగవద్గీత ఉంటే భగవద్గీత బుక్ ఉంచుకోండి. దాంతోపాటు ఒక పేపర్ పెన్ దగ్గర పెట్టుకొని మీకు ఏవైనా సందేహం కలిగినప్పుడు క్లాసు వింటూ ఉన్నప్పుడు ఎటువంటి సందేహం వచ్చినా అది రాసుకొని క్లాస్ అయిన తర్వాత మీకు డిజిటల్ హ్యాండ్ రైజ్ చేయడానికి మీకు అవకాశం ఇస్తాము. సో మీకు ఆ అవకాశాన్ని ఉపయోగించుకొని మీరు హ్యాండ్ రైజ్ చేసినట్లయితే మిమ్మల్ని అన్మ్యూట్ చేయడం జరుగుతుంది. తద్వారా మీరు ఏం తెలుసుకున్నారో ఆ విషయం పైన మనము డిస్కస్ చేయవచ్చు. ఒక 10-15 నిమిషాల పాటు మీరు ఆ రోజు విన్నటువంటి క్లాసు పైన ఏవైనా సందేహాలు లేదా అంతకుముందు ఉన్నటువంటి క్లాసుల పైన ఏమైనా సందేహాలు ఉంటే అవి నివృత్తి చేయబడతాయి. దయచేసి అందరూ కూడా ఈ క్లాసు వినేటప్పుడు మధ్యలో హ్యాండ్స్ రైజ్ చేయకండి, అంటే అన్మ్యూట్ చేసుకొని మాట్లాడడానికి ప్రయత్నం చేయకండి. ఎందుకంటే ఎక్కువ మంది ఉన్నాం కాబట్టి మధ్యలో డిస్కస్ చేస్తుంటే అది క్లాస్ డిస్టర్బ్ అవుతుంది. మీరు ఏదైతే సందేహం అనిపిస్తుందో అది నోట్ చేసి పెట్టుకోండి. క్లాస్ అయిపోయిన తర్వాత 9:30 టు 9:45 అయినా 10 వరకు అయినా అవసరాన్ని బట్టి కంటిన్యూ చేయడం జరుగుతూ ఉంటుంది. అలాగే వీడియోస్ ఆఫ్ చేసి పెట్టుకోండి. దానివల్ల ఏంటంటే మీరు ఏవైనా మర్చిపోయేదని అనుకున్న డిస్టర్బెన్స్ ఉంటుంది మిగతా వాళ్ళకి. సో కాబట్టి దయచేసి వీలైనంత వరకు వీడియోస్ ఆఫ్ చేయడానికి ప్రయత్నం చేయండి. బ్యాక్గ్రౌండ్ మంచిగా ఉంది అనుకుంటే పర్వాలేదు. అలాగే అన్మ్యూట్ చేసుకోవడానికి ఎప్పుడు కూడా ప్రయత్నం చేయకండి. క్లాస్ జరుగుతూ ఉన్నప్పుడు సడన్ గా ఎవరైనా మీ దగ్గరకు వచ్చి ముచ్చట్లు పెడుతుంటే మళ్ళీ దీని ఇబ్బంది అవుతూ ఉంటుంది. సో దయచేసి ఆన్ చేసి పక్కన పెట్టిపోకండి. అవకాశం మీకు ఈ భగవద్గీత వినేటువంటి అవకాశం, వినడం వల్ల కలిగేటువంటి ప్రయోజనం ఏంటి, ఈ క్లాసులు రావడం వల్ల కలిగే ప్రయోజనం ఏంటి అనేది 18వ అధ్యాయంలో మీకు చెప్తాము. భగవంతుడే చెప్తాడు, భగవంతుడు చెప్పినటువంటి అంశమే. సో కాబట్టి దయచేసి మధ్యలో మాటలు అన్మ్యూట్ చేసుకోవడం కానీ మాట్లాడడానికి కానీ ప్రయత్నం చేయకండి. ఇక గ్రూప్లో మీకు ముందుగానే ఈరోజు ఏ అధ్యాయం అవుతుంది, ఆ అధ్యాయం పైన ఉండే శ్లోకాలు అవి కూడా నోట్ మీకు మాతాజీ పెడతారు. అడ్మిన్ మాతాజీ ఉన్నారు, శ్రీదేవి మాతాజీ పెడతారు. అవి మీరు డౌన్లోడ్ చేసుకొని మీరు పక్కన పెట్టుకోవచ్చు. ఎందుకంటే 7 days తర్వాత అవి డిజపియర్ అవుతాయి. అవి కూడా మీరు చేసి పెట్టుకోవచ్చు. అలాగే మీకు
సారాంశంగా ముందుగానే పంపించాము. ఆ అధ్యాయంపై ఏముంటుంది అనేటువంటిది కూడా, అది కూడా చదువుకోవడానికి ప్రయత్నం చేయండి. సో కొంచెం ఇది ఆధ్యాత్మికమైనటువంటి విషయాలు కాబట్టి అంత ఈజీగా మనం అట్రాక్ట్ అవ్వలేము. కాబట్టి దయచేసి కొంచెం కంటిన్యూ అవ్వడానికి, వినడానికి ప్రయత్నం చేయండి. ఎందుకంటే మనము భౌతికమైనటువంటి విషయాలపైన అట్రాక్ట్ అయినంత ఈజీగా ఆధ్యాత్మిక విషయాలకు, భక్తికి మనము అట్రాక్ట్ అవ్వలేము. కాబట్టి అది భగవంతుని అనుగ్రహం ద్వారానే మీరందరూ కూడా ఈ అవకాశాన్ని ఉపయోగించుకొని ఇందులో జాయిన్ అవ్వడం జరిగింది. సో దీన్ని సద్వినియోగపరచుకొని 18 రోజులు కూడా రెగ్యులర్‌గా క్లాసులకు వస్తారని ఆశిస్తూ ఉన్నాము. మరొకసారి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు, కర్ణాటక తరపున మీకు స్వాగతం తెలియచేస్తున్నాము. ఈ కార్యక్రమాన్ని మీకు అందిస్తున్నటువంటి వారు నామనిష్టదాస ప్రభు ఆలయ అధ్యక్షులు. సో గత 4 సంవత్సరాలుగా మీకు ఈ భగవద్గీతను ఇంటింటికి మన యొక్క ఈ ఆధ్యాత్మిక విషయాలు తెలియాలి అనేటువంటి ఉద్దేశంతో ఆన్లైన్‌లో ఫ్రీగా మీకు అందిస్తున్నారు. ఇప్పటి వరకు 41 బ్యాచ్‌లు కంప్లీట్ చేశాము. 42వ బ్యాచ్‌గా మీరొచ్చారు. సో ఈ అవకాశాన్ని సద్వినియోగపరచుకొని, అలాగే మీ ఫ్రెండ్స్‌కి కూడా తెలియచేయండి. ఈ లింక్ ఇవ్వండి, రమ్మనండి, జాయిన్ అవ్వమనండి. సో ఆ భగవంతుని యొక్క కృపకు పాత్రులవుతారని ఆశిస్తూ, హరే కృష్ణ అందరికీ. సో మనము ఇక్కడ ఇస్కాన్ అనేటువంటిది ముఖ్యంగా మనకి ఈ ఆధ్యాత్మిక అంశాలని ప్రచారం చేస్తున్నటువంటిది. ఇస్కాన్ అంటే ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్. తెలుగులో మనం దీన్ని అంతర్జాతీయ కృష్ణ చైతన్య సంఘము అని అంటాము. దీనిని 1966 జూలైలో శ్రీల ప్రభుపాదుల వారు స్థాపించడం జరిగినది. ఈయన ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు. సో వీరు చదువుతున్నటువంటి ఆ మహామంత్రమే మీరు 820 నుంచి వింటూ ఉన్నటువంటిది. సో కాబట్టి అలా వినడం వల్ల వారి యొక్క సాంగత్వంలో, శుద్ధ భక్తుల యొక్క సాంగత్వం వలన మనకు కూడా భక్తిలో ఆ భగవంతుని కృప మనకు లభిస్తూ ఉంటుంది. సో భగవద్గీత యథాతథము ఇస్కాన్ నుంచి అందిస్తూ ఉన్నటువంటిది ఏదైతే ఉందో, ఈ ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి అంతర్జాతీయ కృష్ణ చైతన్య సంఘ సంస్థాపక ఆచార్యులైనటువంటి వీరు పరమ పూజ్య ఏసి భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు. వీరు ఏవైతే ఇచ్చారో వాటి యొక్క బోధన, వారి యొక్క బోధనల ఆధారంగానే మీకు ఈ భగవద్గీతను మేము అవగాహనం చేయడానికి ప్రయత్నం చేస్తాము. సో ఏదైతే మేము చెప్తున్నామో ఇది మా సొంతం ఏం కాదు. ఆయన శ్రీల ప్రభుపాదుల వారు ఒక ప్రామాణికమైనటువంటి ఆచార్యులు, గురు పరంపరలో ఉన్నటువంటి ఆచార్యులు, వారి యొక్క బోధనలను మాత్రమే మీకు వినిపిస్తూ ఉన్నాం. సో కాబట్టి గురువు వారే మనకి అందరికీ కూడా. ఇస్కాన్‌లో వారు సంస్థాపక ఆచార్యులు, వారి యొక్క బోధనలనే మీరు వింటూ ఉన్నటువంటి అంశాలు. సో ఇక భగవద్గీత గురించి మనము పరిచయం తీసుకున్నట్లయితే, ఈ భగవద్గీత విస్తృతంగా భగవద్గీత అనేటువంటి ఈ ఏవైతే ఉన్నాయో గ్రంథం విస్తృతంగా చదవబడేటువంటి ఈ భగవద్గీత మొదట సంస్కృతం ఇతిహాసమైనటువంటి మహాభారతంలో ఒక ఉపఖ్యానంగా మనకి దర్శనమిస్తూ ఉంటుంది. అంటే మహాభారతంలోని భాగంగా ఉన్నటువంటిది. అయితే ద్వాపర యుగంలో ఈ కలియుగం వరకు దారి తీసినటువంటి సంఘటనలన్నీ కూడా మహాభారతము మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. అలాగే ఈ యుగము ప్రారంభంలో, అంటే కలియుగం ప్రారంభంలో, అంటే దాదాపు 5137 సంవత్సరాలకు పూర్వము శ్రీకృష్ణ భగవానుడు భగవద్గీతను తన యొక్క మిత్రుడు మరియు భక్తుడైనటువంటి అర్జునుడికి చెప్పబడినటువంటి అంశం. భగవద్గీత అంటే భగవత్ అంటే భగవంతుడు, గీత అంటే పాట.
భగవంతుని పాట అని కూడా చెప్తాం. భగవద్గీత అంటే ఇది. అలాగే మానవులము మనము ఎరిగి ఉన్నటువంటి గొప్ప తాత్విక, ధార్మిక సంవాదాలలో ఒకటైనటువంటి ఈ భగవద్గీత, దీని యొక్క ఈ ఉపదేశం ఏదైతే ఉందో, ఇది ధృతరాష్ట్రుని యొక్క నూరుగురు కుమారులు, అంటే కౌరవులు అంటాము. వారి యొక్క దాయాదులైనటువంటి జ్ఞాతులైనటువంటి పాండవులు, అంటే పాండురాజు యొక్క కుమారులు. ధృతరాష్ట్రుని యొక్క కుమారులు కౌరవులు, అలాగే పాండురాజు యొక్క కుమారులు పాండవులు. వారికి సంభవించినటువంటి ఆ సోదర విరోధం, మహాయుద్ధం ప్రారంభమయ్యే ముందు జరిగినటువంటి సంఘటన, బోధన ఇది భగవద్గీత, భగవంతుని యొక్క పాట. ఇక్కడ ఈ పూర్వము కొంచెం మనం మహాభారతం గురించి వెళ్ళినట్లయితే, పూర్వము ఈ భూమిని పరిపాలించినటువంటి భరత మహారాజు నుండి వచ్చినటువంటి కురు వంశంలోనే ఈ సోదరులైనటువంటి ఇద్దరు, ధృతరాష్ట్రుడు మరియు పాండురాజు, ఇద్దరు కూడా జన్మించినటువంటి వారు. ఇక భరత మహారాజు నుండి మహాభారతం అనే పేరు వచ్చినటువంటిది. ఇక ఈ ఇద్దరు ఆ వంశంలో, భరత వంశంలో లేదా కురు వంశంలో జ్యేష్ఠ సహోదరుడైనటువంటి ధృతరాష్ట్రుడు పుట్టుగుడ్డువాడు కావడం వల్ల అతనికి చెందవలసినటువంటి ఆ సింహాసనం ఏదైతే ఉందో అది తన సహోదరుడైనటువంటి పాండురాజుకి శాస్త్రోక్తంగా ఇవ్వబడుతూ ఉంటుంది. అయితే పాండురాజు యుక్త వయసులోనే మరణిస్తాడు. అప్పుడు మళ్ళీ ఇక ఆ పాండురాజు యొక్క 5గురు కుమారులైనటువంటి ధర్మరాజు, భీముడు, అర్జునుడు, నకుల సహదేవులు ఆ తాత్కాలికంగా ఎప్పుడైనా మనకి ప్రధానమంత్రి లేదా ముఖ్యమంత్రి సడన్ గా ఎటన్నా వెళ్ళిపోయినా లేదంటే తాత్కాలికంగా వాళ్ళని చేస్తాం. సో అటువంటి పరిస్థితుల్లో ఇక్కడ ధృతరాష్ట్రుని తాత్కాలిక రాజుగా నియమించడం జరిగింది. ఇక ఆయన యొక్క సంరక్షణలోనే ఈ పాండవులు, కౌరవులు అంతా కూడా పెరిగేవారు. అయితే ఇక ముఖ్యంగా ఆ ధృతరాష్ట్రుడికి మరి అతని కుమారులైనటువంటి వారికి పాండవులంటే విరోధం ఉండేటువంటిది ఎప్పుడు. ముఖ్యంగా దుర్యోధనుడికి, ఆయన వారిని చంపడానికి ఎన్నో ప్రయత్నాలు చేస్తే శ్రీకృష్ణ భగవానుడు, అలాగే భీష్మాచార్యులు, అలాగే విదురుడు వంటి వారి యొక్క సహకారంతో వారు ఈ విపత్కరమైనటువంటి పరిస్థితి నుంచి బయటపడడం జరుగుతుంది. ఇక అయినా కూడా చివరికి ఆ తెలివి కలిగినటువంటి దుర్యోధనుడు పాండవులను జూదానికి ఆహ్వానించడము, ఆ మహా విపత్కరమైనటువంటి ఆటలో దుర్యోధనుడు అతని సహోదరుడు ఆ పాండవ పత్ని అయినటువంటి ప్రతివత అయినటువంటి ఆ ద్రౌపదిని తర్వాత అన్నిటిని గెలుచుకోవడం, తర్వాత ఆమెని అవమానపరచడము ప్రయత్నిస్తాడు. కానీ ఆ భగవంతుడి యొక్క అనుగ్రహం, శ్రీకృష్ణ భగవానుడి యొక్క అనుగ్రహం ద్వారా ఆమె ఆ విపత్కరమైనటువంటి పరిస్థితి నుంచి బయటపడుతుంది. వనవాసం నుంచి తిరిగి వచ్చిన తర్వాత వారికి చెందవలసినటువంటి రాజ్యాన్ని వారికి ఇవ్వకుండా జరుగుతుంది. ఆ పరిస్థితులలో శ్రీకృష్ణ భగవానుడు వారి దగ్గరికి రాయబారంగా వెళ్తాడు. వెళ్ళి సగరాజ్యానికి బదులుగా కనీసం 5గురికి 5 ఊర్లన్నా ఇవ్వమని అడుగుతాడు. కానీ దుర్యోధనుడు వారికి, అంటే పాండవులకు ఆ సూదిమొన మోపినంత ప్రదేశాన్ని కూడా ఇవ్వను అని మొండిగా వాదిస్తాడు. సో ఇక ఇదంతా జరుగుతూ ఉన్నప్పుడు పాండవులు ఎంతో సహనంతోనూ ఓర్పుతోనూ ఉన్నారు అని చెప్తారు. కానీ ఇక వారికి ఎంత సహనంతో ఓర్పుతో ఉన్న యుద్ధము అనివార్యమవుతుంది. ఇక ఆ యుద్ధ సమయంలో శ్రీకృష్ణ భగవానుడు ప్రసిద్ధ విలుకాడైనటువంటి అర్జునుడికి రథసారథిగా ఉంటాడు. ఇక యుద్ధ సన్నద్ధమైనప్పుడు ఇరుపక్షాలలో ఉన్నటువంటి, ఎందుకంటే ఆ ఇరుపక్షాల నడుమ నిలిచి ఉంటాడు అర్జునుడు. అక్కడ ఉన్నటువంటి వారిని చూసి తాను యుద్ధము చేయనంటాడు. ఆ పరిస్థితులలో బోధించినటువంటి బోధనలే ఈ భగవద్గీత. అలాగే మరి
ఆ యుద్ధ సన్నద్ధులై ఉన్నప్పుడు ఆ ధృతరాష్ట్రుడికి, అంటే ఆ యుద్ధ సన్నద్ధులైనటువంటి ఇరుపక్షాలు వారు వ్యూహాత్మకంగా నిలిచి ఉన్నప్పుడు ధృతరాష్ట్రుడు ఏం జరుగుతుంది అనేటువంటి ఆతృతతో, గుడ్డివాడు కదా, ముసలివాడు, యుద్ధ యుద్ధ క్షేత్రానికి వెళ్ళడు, అంతఃపురంలోనే ఉంటాడు. సో ఆ అంతఃపురంలోనే ఉండి తన యొక్క వ్యక్తిగత కార్యదర్శి అయినటువంటి సంజీవుడు ద్వారా అతడు అక్కడ జరుగుతూ ఉన్నటువంటి విషయాలను తెలుసుకోగోరిన వాడై అడుగుతాడు. తన యొక్క వ్యక్తిగత కార్యదర్శి అయినటువంటి సంజయుని వారు ఏమి చేసిరి అంటే, యుద్ధ సన్నద్ధులైనటువంటి నా పుత్రులు పాండుపుత్రులు ఆ ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రంలో ఏం చేశారు అంటూ ఆ ధృతరాష్ట్రుడు ప్రశ్నించడము ద్వారా భగవద్గీత మొదలవుతూ ఉంటుంటుంది. సో ఇది భగవద్గీత ప్రారంభ నేపథ్యము. భగవద్గీతలో మొత్తము 18 అధ్యాయాలు, 700 శ్లోకాలు ఉన్నవి. కృష్ణ ద్వైపాయనులైనటువంటి వ్యాసుల వారు రచించినటువంటి సంస్కృత భగవద్గీతకు వ్యాఖ్యానమే, అంటే దాన్ని ఇంగ్లీష్లోను తెలుగు అంటే ట్రాన్స్లేట్ చేసినటువంటిది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదులు. దాని బేస్గానే మనం ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో ముందులో మొత్తము 18 అధ్యాయాలు, 700 శ్లోకాలు ఉన్నవి. ఈ 18 అధ్యాయాలను 3 విభాగాలుగా చెప్తాము. మొదటి 6 అధ్యాయాలు కర్మయోగాలుగాను, మధ్యలో ఉన్నటువంటి 6 అధ్యాయాలు భక్తి యోగాలుగాను, చివరి 6 అధ్యాయాలు జ్ఞాన యోగాలుగా విభజింపబడి ఉన్నటువంటి ఇవి. సో ఈ విధంగా భగవద్గీతను మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాం చ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో భక్తులందరికీ కూడా మరొకసారి ఈ భగవద్గీత యథాతథము అవగాహన కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం నుండి స్వాగతం తెలియజేస్తూ, ఇక ఈరోజు మొదటి అధ్యాయమైనటువంటి
కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము, లేదా దీన్నే అర్జున విషాద యోగము అని పిలుస్తారు. సో కాబట్టి ఈ ప్రథమ అధ్యాయమైనటువంటి కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము లేదా అర్జున విషాద యోగము అనేటువంటి ఈ అధ్యాయంలోని మొదటి శ్లోకము. సో ఇంతకు ముందే చెప్పుకున్నాం, ఆ కురుక్షేత్ర యుద్ధము ప్రారంభ సమయంలో అక్కడ ఆ ఏం జరుగుతుంది అనేటువంటి ఆతృతతో ధృతరాష్ట్రుడు తన వ్యక్తిగత కార్యదర్శి అయినటువంటి సంజీవుడిని అడగడము ద్వారా భగవద్గీత ప్రారంభమవుతుంది అని చెప్పుకున్నాం కదా. సో ఈ విధంగా భగవద్గీతలోని మొదటి శ్లోకము ఒకే ఒక్క శ్లోకాన్ని ఆ ధృతరాష్ట్రుడు ద్వారా చెప్పబడినటువంటిది. సో ఇక ఆ ధృతరాష్ట్రుడు ఈ విధంగా అడుగుతూ ఉన్నాడు, తన యొక్క వ్యక్తిగత కార్యదర్శి సంజీవుడిని అడుగుతున్నాడు. ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవాచ్చైవ కిమకుర్వత సంజయ. సో ధృతరాష్ట్ర ఉవాచ, ఉవాచ అంటే పలికెను లేదా అడిగెను. ఎవరు అడిగారు అంటే ధృతరాష్ట్రుడు అడిగాడు. ధృతరాష్ట్రుడు ఈ విధంగా అంటూ ఉన్నాడట, ఏమని? ధర్మక్షేత్రే కురుక్షేత్రే సమవేత యుయుత్సవః మామకా పాండవాచ్చైవ కిమకుర్వత సంజయ. ఓ సంజయ, ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రమునందు నా తనయులు, నా కుమారులైనటువంటి ఆ దుర్యోధన దుశ్శాసనాదులు మరియు పాండురాజు తనయులు యుద్ధము చేయగోరు వారై సమకూడిన పిమ్మట ఏం చేశారయ్యా అని ఆతృతతో అక్కడ ఏం జరుగుతుంది అనేటువంటి ఆ అంశంతో అడుగుతూ ఉన్నటువంటిది ఇక్కడ సంజయుడిని ధృతరాష్ట్రుడు అడుగుతూ ఉన్నాడు. ఇక్కడ ఆ యుద్ధం జరుగుతూ ఉన్నటువంటి, అంటే మహాభారతంలో వర్ణింపబడినటువంటి ఆ ధృతరాష్ట్ర సంజయుల సంవాద విషయాలు మహోన్నతమైనటువంటి ఆ తత్వశాస్త్రానికి మూల సిద్ధాంతము అయినవి అని చెప్తారు. అనాది అయినటువంటి వేదకాలము నుండి తీర్థస్థానమైనటువంటి కురుక్షేత్రంలో, అది ఎప్పటి నుంచో తీర్థస్థానంగా దేవతలు సహా వాళ్ళు అక్కడికి వచ్చి యజ్ఞాలు యాగాదులు చేసేవారు అని చెప్తారు. అది తీర్థస్థానం. అటువంటి తీర్థస్థానమైనటువంటి కురుక్షేత్రంలో ఈ తత్వశాస్త్రము ఉద్భవించినట్లుగా మనకి ఈ శ్లోకం ద్వారా తెలుస్తూ ఉన్నటువంటి అంశం. అలాగే ఈ లోకంలో భగవంతుడు స్వయంగా ఉన్నప్పుడు మానవాళికి మార్గదర్శనం చేయడానికి దీనిని బోధించాడు అని చెప్తారు భగవద్గీత. భగవంతుని పాట, భగవద్గీత అంటే భగవంతుని పాట. మరి ఈ కురుక్షేత్ర రణరంగంలో భగవంతుడు పాండవుల పక్షాన ఉన్నటువంటి కారణంగా ఇక్కడ ధర్మక్షేత్రము అంటే ధర్మ విహిత కర్మలు చేయబడే స్థలం, క్షేత్రము అంటే ప్రదేశము అని అర్థం కదా. ధర్మక్షేత్రం, ధర్మానికి నిలయమైనటువంటి క్షేత్రము అనేటువంటిది ఇక్కడ ధర్మక్షేత్ర అనేటువంటి పదం చాలా ప్రముఖమైన ప్రధానమైనది అని చెప్తారు. ఎందుకంటే అక్కడ ఆ కౌరవుల తండ్రి అయినటువంటి ఆ ధృతరాష్ట్రుడికి తన తనయుల యొక్క చర్మ విజయావకాశాల గురించి చాలా సందేహాలు ఉన్నవి. అందుకనే ఆ సందేహాలను నివృత్తి చేసుకోవడానికి వారు ఏం చేశారు అని తన యొక్క వ్యక్తిగత కార్యదర్శి అయినటువంటి సంజీవుని అడుగుతూ ఉన్నాడు. ఇక్కడ ముఖ్యంగా ధర్మక్షేత్రము అనేటువంటి ఆ కురుక్షేత్రం, ధర్మానికి నిలయమైనటువంటి ఆ కురుక్షేత్రంలో ఎవరైనా అక్కడికి వచ్చినట్లంటే ఎటువంటి దుర్మార్గులైనా మంచివాళ్ళుగా మారిపోతారట. మరి అందువల్ల మరి ఆ ధర్మక్షేత్రంలో అంటే కురుక్షేత్రం కదా, కురుక్షేత్రంలో యుద్ధం జరుగుతుంది కాబట్టి అక్కడికి వచ్చినటువంటి తన కుమారులు వారి యొక్క మనస్సు ఏమైనా మార్చుకొని సంధి జరిగిందేమో అనేటువంటి డౌట్తో అడుగుతున్నాడు.
అలాగే మరొకటి ఇక్కడ ధర్మక్షేత్రం అది. అంటే క్షేత్రం అంటే వ్యవసాయ క్షేత్రం అనుకోండి. మరి వ్యవసాయ క్షేత్రంలో మనం ఏం చేస్తాం? పంట పండిస్తాం. ఆ పంటతో పాటు కలుపు మొక్కలు ఉన్నట్లయితే కలుపును ఏరివేస్తాం. మరి ఇక్కడ ఆ పంట పండించేటువంటి ఆ క్షేత్రానికి ఆహ్, వ్యవసాయదారుడు ఎవరు అంటే ఇక్కడ శ్రీకృష్ణ భగవానుడు. మరి పంట ఎవరు అంటే ఇక్కడ పాండవులు అని చెప్తారు. మరి కలుపు మొక్కలు ఎవరు అంటే కౌరవులు. మరి రైతు ఏం చేస్తాడు? కలుపు మొక్కల్ని ఏరివేస్తేనే పంట మంచిగా పండుతూ ఉంటుంది. సో, ఆ విధంగా కొంత భయముంది ధృతరాష్ట్రుడికి. ఎందుకంటే పాండవుల వైపున ధర్మముంది. అలాగే పాండవుల వైపున దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు ఉన్నాడు. అలాగే స్వభావరీత్యా పాండవులు ధర్మపరాయణులు. సో, కాబట్టి వారికి యుద్ధంలో విజయావకాశం ఉంది. కానీ మరొక రకంగా ధృతరాష్ట్రుడికి తన కొడుకులు గెలుస్తారు అనేటువంటి ఒక ఆతృత ఉంది. ఎందుకు అంటే ఆ యుద్ధ సమయంలో ఇప్పుడు కౌరవుల వైపున ఆహ్, భీష్మాచార్యులున్నాడు, కృపాచార్యుడున్నాడు, కర్ణుడున్నాడు. వీళ్ళంతా ఉండడం వల్ల తన కొడుకులు గెలుస్తారేమో అనేటువంటి ఒక వెర్రి ఆశ గూడా ఉంది ఆ ధృతరాష్ట్రుడికి. అందుకే ఆ విధంగా అడుగుతున్నాడు అని చెప్తారు ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు. హ్మ్. సో, ఆ విధంగా ధృతరాష్ట్రుడు సంజీవుడిని అడిగితే ఇక అక్కడ జరుగుతూ ఉన్నటువంటి విషయాలని సంజీవుడు ధృతరాష్ట్రుడితో చెప్తారు. సంజయ ఉవాచ దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తతా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్. సంజీవుడు చెప్తున్నాడు ధృతరాష్ట్రుడితో. అక్కడ జరుగుతూ ఉన్న ఆ కురుక్షేత్రంలో ఇద్దరు కూడా అంతఃపురంలోనే ఉన్నారు. కానీ సంజీవుడికి ఆ వ్యాస భగవానుల వారి యొక్క అనుగ్రహము ద్వారా ఆ కురుక్షేత్రంలో జరుగుతూ ఉన్నటువంటి ప్రతి విషయాన్ని కూడా యథార్థంగా దర్శించి తన హృదయంలో దర్శించి చెప్పగలిగేటువంటి ఇది ఆయనకుంది. సో, ఇక్కడ మనం చూస్తూ ఉన్నాం. సో, కురుక్షేత్రంలో జరిగేటువంటి విషయాన్ని ఈ ధృతరాష్ట్రుడితో చెప్పగలుగుతూ ఉంటాడు. ఆయన హృదయం ద్వారా చూస్తూ చెప్తాడన్నట్టు. ఆ విధమైనటువంటి జ్ఞానాన్ని తన గురువైనటువంటి వ్యాసుడు ఆయనకిచ్చాడు. అందుకే సంజీవుడు ఆ విధంగా చెప్తున్నాడు. ఏమంటున్నాడట సంజీవుడు? "ఓ రాజా" అంటే ధృతరాష్ట్రుడిని సంబోధిస్తూ ఉన్నాడు. ఎందుకంటే తాత్కాలిక రాజుగా ఉన్నాడు కదా! "ఓ రాజా, పాండు తనయుల చేత వ్యూహంగా ఏర్పాటు చేయబడినటువంటి సైన్యమును గాంచిన పిమ్మట దుర్యోధనుడు తన గురువు ద్రోణాచార్యుడి చెంతకు చేరి ఈ విధంగా పలికాడు." అటు పాండవులకు, కౌరవులకు గురువు ఎవరు అంటే ద్రోణాచార్యుడు. కానీ యుద్ధ సమయంలో ఆ ద్రోణాచార్యుడు, భీష్ముడు వీళ్ళంతా కూడా కౌరవుల వైపున యుద్ధం చేస్తూ ఉన్నారు. ఎప్పుడైతే ఆ కురుక్షేత్రంలో యుద్ధం సమయానికి వాళ్ళు అక్కడ సమావేశమయ్యారో, పాండవుల వైపున ఉన్నటువంటి ఆ సైన్యాన్నంతా చూసినటువంటి ఆ దుర్యోధనుడు తన గురువైనటువంటి ఆ ద్రోణాచార్యుడి దగ్గరికి వెళ్ళాడట ద్రోణాచార్యుడి దగ్గరికి. వెళ్ళి ఈ విధంగా అంటున్నాడట. పశ్యైతాం పాండుపుత్రాణం ఆచార్య మహతీం చమూం వ్యూఢాం ద్రుపదపుత్రేణ తవ శిష్యేన ధీమతా. సో, ఇక అక్కడికి వెళ్ళిన తర్వాత ఆ దుర్యోధనుడు ద్రోణాచార్యుడితో ఈ విధంగా అంటూ ఉన్నాడట. ఏమని? "ఓ గురువర్య." ఎవరంటున్నారు? దుర్యోధనుడు అంటున్నాడు ద్రోణాచార్యుడితో. "ఓ గురువర్య, మీ ప్రియ శిష్యుడు అయిన" అంటే ద్రోణాచార్యుడితో అంటున్నాడు దుర్యోధనుడు. "మీ ప్రియ శిష్యుడు అయినటువంటి ద్రుపద పుత్రుడిచే అత్యంత వ్యూహాత్మకంగా నిలుపబడిన ఈ పాండవుల మహాసైన్యాన్ని చూడు." ఇక్కడ బ్రాహ్మణుడు, గొప్ప సేనాధిపతి అయినటువంటి ద్రోణాచార్యుడిలోని ఆ లోపాలను రాజనీతి నిపుణుడైనటువంటి దుర్యోధనుడు ఎత్తి చూపాలి అనుకోని ఆ విధంగా చెప్తున్నాడు. ఎందుకంటే మరి పాండవుల యొక్క సైన్యాన్ని వ్యూహాత్మకంగా నిలిపింది ఎవరంటే
ఆ దృష్టద్యుమ్నుడు అనేటువంటి వాడు. ఎవరా దృష్టద్యుమ్నుడు అంటే ద్రుపద పుత్రుడు. మరి అందుకని ఇక్కడ దృష్టద్యుమ్నుడు అనట్లేదు దుర్యోధనుడు. ద్రుపద పుత్రుడు అంటున్నాడు. ఎందుకంటే ద్రుపదుడు, ద్రోణాచార్యుడు ఇద్దరు మిత్రులు బాల్యంలో. కానీ తర్వాత వారిద్దరికి మధ్య శత్రుత్వం వస్తుంది. ఆ శత్రుత్వ కారణంగా ఆ ద్రోణాచార్యుడిని సంహరించడానికి ఒక పుత్రుడిని వరంగా పొందుతాడు. ఆ పుత్రుడే ఈ దృష్టద్యుమ్నుడు. ఇప్పుడు ఈ దృష్టద్యుమ్నుడు పాండవుల వైపున యుద్ధం చేయడానికి వచ్చాడు. మరి ఏంటి ఆ దృష్టద్యుమ్నుడు ద్రోణాచార్యుడిని సంహరించడానికి వచ్చినటువంటి వాడే. కానీ అంటే పుట్టినటువంటి వాడు. కానీ ఆ ద్రుపదుడు ఈ దృష్టద్యుమ్నుడిని ఆ ద్రోణాచార్యుడి దగ్గరికి విద్యలు నేర్చుకోమని పంపుతాడు. ఆయన తనను సంహరించడానికి వచ్చినటువంటి వాడైనప్పటికీ కూడా ఆయనకి యుద్ధం నేర్పుతాడు ఈ బ్రాహ్మణుడు అయినటువంటి, అంటే బ్రాహ్మణుడు గొప్ప సేనాధిపతి. ఎందుకంటే యుద్ధ విద్యలందు నైపుణ్యం కలిగినటువంటి వాడు. సో ఆయనకి విద్యలు నేర్పుతాడు. అందుకే ఇప్పుడు చెప్తున్నాడు దుర్యోధనుడు, ఎత్తి పొడుస్తున్నాడు. నీవు మరి నిన్ను చంపడానికి పుట్టినటువంటి వాడికి నీవు విద్యలు నేర్పావు గదా! మరి అటువంటి నీ ప్రియ శిష్యుడైనటువంటి ఆ దృష్టద్యుమ్నుడు అంటే ద్రుపదపుత్రుడు పాండవుల సైన్యాన్ని చూడవయ్యా ఎంత చక్కగా ఏర్పాటు చేశాడో అంటూ చెప్తూ ఉన్నాడు ఇక్కడ. ఆ విధంగా ఇంక చెప్పి అంటున్నాడు, అత్ర శూర మహేశ్వాస భీమార్జున సమాయుధి యుయుధానో విరాటచ్చ ద్రుపదచ్చ మహారథ. సో ఇంకా అంటున్నాడు ఆయన, ఓ గురువర్య, ఈ సైన్యమునందు అంటే పాండవుల సైన్యమునందు భీమార్జునులతో సమానంగా యుద్ధం చేయగల శూరులైన ధనుర్ధరులు పెక్కురుగలరు. అందులో యుయుధానుడు, విరాటుడు, ద్రుపదుడు మొదలైన మహా యోధులున్నారయ్యా పాండవుల వైపు. అంటే ఇక్కడ ఆ యుద్ధ విద్యలో ద్రోణాచార్యుని గొప్ప శక్తి దృష్ట్యా ఆ దృష్టద్యుమ్నుడు ముఖ్యమైనటువంటి అవరోధం కాకపోయినప్పటికీ కూడా ఆయనకి ఆ భయానికి అనేకమైనటువంటి కారణాలు ఉన్నాయని చెప్తున్నారు. ఎందుకంటే భీమార్జునులు ఉన్నారు. అలాగే వారితో పాటు ఇంకా కొంతమంది పాండవుల వైపు యుద్ధం చేయడానికి వచ్చారు. వాస్తవానికి ఈ కురుక్షేత్ర యుద్ధంలో ఈ భూమండలంపై ఉన్నటువంటి రాజులందరూ కూడా 2 గ్రూపులుగా విడిపోయారు. ఈ అసుర భావాలు కలిగి ఉన్న వాళ్ళందరూ కూడా కౌరవుల వైపు యుద్ధం చేయడానికి వచ్చారు. ఇక పాండవుల వైపు మరికొంతమంది యుద్ధం చేయడానికి వచ్చారు. సో కాబట్టి చెప్తారు మనకిక్కడ గురువులు. సో మహాభారతంలో కానీ ఇక్కడ భూమండలంపై ఉన్నటువంటి మొత్తం రాజులందరూ కూడా 2 వర్గాలుగా విభజింపబడి కొంతమంది ఏమో కౌరవుల వైపు, కొంతమంది పాండవుల వైపు యుద్ధం చేయడానికి వచ్చారని చెప్తారు. ఆ పాండవుల వైపు యుద్ధం చేయడానికి వచ్చిన వారిని గురించి ఇక్కడ కొంతమందిని ఆ దుర్యోధనుడు భీష్మాచార్యుడితో ద్రోణాచార్యుడితో చెప్తూ ఉన్నారు. యుయుధానుడు, విరాటుడు, ద్రుపదుడు మొదలైన వారు మహాయోధులు పాండవుల సైన్యంలో ఉన్నారయ్యా. ఇంకా చెప్తున్నాడు, దృష్టకేతువు, చైకితాను, కాశీరాజు, పురజిత్తుడు, కుంతిభోజుడు, శైభ్యుడు వంటి శూరులైన మహాయోధులు ఎంతో మంది ఆ కౌరవ సైన్యములందు ఉన్నారు, పాండవ సైన్యమునందు ఉన్నారు అని చెప్తున్నాడు. ఇంకా చెప్తున్నాడు, పరాక్రమంతుడైనటువంటి యుధామన్యుడు, శక్తిశాలి అయిన ఉత్తమౌజుడు, సుభద్రాతనయుడైన అభిమన్యుడు, ద్రౌపదీ కుమారులు ఉప పాండవులని అంటారు, వారు అందులో ఉన్నారు, పాండవుల వైపు ఉన్నారు. ఈ వీరులందరూ కూడా మహారథులే అంటూ పాండవుల యొక్క సైన్యాన్ని ఇక్కడ అంచనా వేస్తూ ఉన్నాడు గురువుకి. అంటే అక్కడ మొదట కౌరవుల వైపు సైన్యాధ్యక్షుడిగా ఉన్నటువంటి ఆ ద్రోణాచార్యుడికి తెలియచేస్తూ ఉన్నాడు. అందుకే ఈ అధ్యాయానికి కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము అని చెప్తారు. ఇటు దుర్యోధనుడు, అటు అర్జునుడు ఆ సైన్యాన్ని అంచనా వేస్తూ ఉంటుంటారు, పరిశీలిస్తూ ఉంటుంటారు. ఇంకా చెప్పి ఆయన ఆ దుర్యోధనుడు తన గురువైనటువంటి ద్రోణాచార్యుడితో ఇంకా అంటూ ఉన్నాడు, అస్మాకం తు విశిష్టాయే తాన్ని బోధ ద్విజోత్తమా నాయక మమ సైన్యస్య సంజ్ఞాతం తాను బ్రవీమితే. ఓ బ్రాహ్మణోత్తమ, అంటే ఇక్కడ ఆ ద్రోణాచార్యుడిని బ్రాహ్మణ ఉత్తముడు, ద్విజోత్తముడు, బ్రాహ్మణ ఉత్తముడు అని చెప్తున్నారు.
నా సేనా బలమును నడుపుటకై ప్రత్యేకంగా యోగ్యులైనటువంటి నాయకులను గూర్చి కూడా మీ కొరకై నేను తెలియచేసేదను అంటూ చెప్తున్నాడు. ఎందుకంటే ఇప్పటి వరకు పాండవుల యొక్క సైన్యాన్ని వర్ణించాడు ఎవరు? దుర్యోధనుడు. ఇక ఇప్పుడు అంటున్నాడు ఆయనతో, నా సైన్యాన్ని గురించి కూడా, నా సేనా బలం గురించి కూడా మీకు చెప్తాను వినండి అని, మీ యొక్క అవగాహన కోసమై నేను చెప్తూ ఉన్నాను అంటూ చెప్తున్నాడు. చెప్తూ ఈ విధంగా అంటూ ఉన్నాడు, యుద్ధంలో ఎల్లప్పుడూ విజయం సాధించేటువంటి మీరు ఉన్నారు. ఎదురుగా ఆయన ఉన్నాడు కదా! మరి ఆయన్ని పొగుడుతూ ఇక్కడ చెప్తున్నాడు. ఆయనే ఎదురుగా ఉన్నాడు కాబట్టి ముందు యుద్ధంలో ఎల్లప్పుడూ విజయం ఎందుకంటే అందరికీ కూడా పాండవులకు, కౌరవులకు యుద్ధ విద్యలన్నీ నేర్పినటువంటి వాడు ద్రోణాచార్యుడు. మరి ఆయన ఇక యుద్ధంలో ఓడిపోయేటువంటి సమస్య లేదు. కాబట్టి ఎల్లప్పుడూ యుద్ధంలో విజయం సాధించేటువంటి మీరున్నారు. అలాగే మా తాతగారైనటువంటి భీష్ముడున్నాడు. మా స్నేహితుడైనటువంటి కర్ణుడున్నాడు. కృపుడు ఉన్నాడు. మీ కుమారుడైనటువంటి అశ్వత్థామ, వికర్ణుడు మరియు సోమదత్తుని తనయుడైనటువంటి భూరిశ్రవుడు వంటి వారు మన సైన్యంలో కూడా ఉన్నారయ్యా అంటూ చెప్తూ ఉన్నాడు. ఇంకా చెప్తున్నారాయన, నా కొరకు తమ జీవితాలను త్యాగం చేయడానికి సిద్ధపడి ఉన్నటువంటి వీరులు ఇంకా పలువురు కలరయ్యా. వారందరూ పలు విధములైనటువంటి ఆయుధాలను దాల్చిన వారు మరియు యుద్ధ నిపుణతను కలిగి ఉన్నవారు అంటూ చెప్తూ ఉన్నాడు. అంటే ఇక్కడ దుర్యోధనుడు అంటాడు, అన్యేచ బహవా శూరా మదర్దే త్యక్త జీవిత. అంటే నా కొరకు జీవితాలను త్యాగం చేయడానికి సిద్ధపడి ఉన్నటువంటి వీరులు ఎంతో మంది ఉన్నారయ్యా మన సైన్యంలో. వారందరూ కూడా పలు విధాలైనటువంటి ఆయుధాలను, ఆయన చెప్తున్నాడు, నానా శస్త్ర ప్రహరణ సర్వే యుద్ధ విశారదాహ. వారందరూ కూడా ఆయుధాలను దాల్చి యుద్ధ నైపుణ్యతను కలిగినటువంటి వాళ్ళు మన దగ్గర కూడా ఉన్నారు అంటూ చెప్తున్నాడు. అలాగే చెప్తూ ఇంకా ఆయన చెప్తున్నాడు, అపర్యాప్తం తదస్మాకం బలం భీష్మాభిరక్షితం పర్యాప్తం త్విదం మేతేషాం బలం భీమాభిరక్షితం. మన సైన్య బలము లెక్కింపలేనిదిగానున్నది మరియు మనము పితామహుడైనటువంటి భీష్ముడి చేత సంపూర్ణంగా రక్షింపబడుతూ ఉన్నాము. మరియు కానీ భీముడి చేత జాగ్రత్తతో రక్షింపబడుతూ ఉన్నటువంటి పాండవ సైన్యము పరిమితంగానున్నది అంటూ చెప్తూ ఉన్నాడు. ఇక్కడ దుర్యోధనుని చేత బలాల తారతమ్యం అంచనా వేయబడుతుంది ఈ శ్లోకంలో. ఎందుకంటే ఇక్కడ అత్యంత అనుభవజ్ఞుడైనటువంటి ఆ భీష్మ పితామహుడు విశేషంగా రక్షింపబడుతూ ఉన్న ఆ సైన్య బలం అపరిమితంగా ఉంది అని చెప్తున్నాడు. అలాగే మరి పాండవుల సైన్యాన్ని రక్షిస్తూ ఉన్నటువంటి వాడు ఎవరు? భీముడు. సో కాబట్టి భీముడి చేత రక్షింపబడుతూ ఉన్నటువంటి ఆ పాండవ సైన్యము పరిమితంగా ఉన్నది అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే మొత్తం కురుక్షేత్ర యుద్ధంలో 18 అక్షౌహిణుల సైన్యము పాల్గొన్నది అని చెప్తారు. అందులో పాండవులదేమో 7 అక్షౌహిణులు కాగా కౌరవులది 11 అక్షౌహిణుల సైన్యము అని చెప్తారు. ఒక అక్షౌహిణి సైన్యము అంటే 21,800 రథాలు ఉంటాయి అని చెప్తారు. రథాలతో కూడి, రథం అంటే మినిమము 2 గుర్రాలు, రథసారథి, రథంలో చేసేటువంటి ఒక వీరుడు ఉంటాడు. అలాగే 21,870 ఏనుగులు ఉంటాయంట. ఏనుగు ద్వారా చేసేటువంటి యుద్ధాలు. అలాగే 65,610 గుర్రాలపైన యుద్ధం చేసేటువంటి వీరులు ఉంటారు. ఇక 1,09,350 కాలిబాటతో నడిచేటువంటి సైనికులు ఉంటారట. ఇది ఒక అక్షౌహిణి అంటే. అంటే 21,870లో 2 కలిపి ఇవి, అలాగే 65,610 ఇది. అంటే సుమారుగా మనకి 2 లక్షల కంటే ఎక్కువ ఒక అక్షౌహిణి అంటే. సో ఇంకా చెప్తున్నారు, కావున కౌరవ సేనా నాయకులందరికీ మీ మీ వ్యూహాత్మక స్థానాలను పరిరక్షిస్తూ భీష్మ పితామహుడికి పూర్తిగా సహకారము అందించమని నేను పిలుపునిస్తూ ఉన్నాను. ఎందుకంటే కౌరవుల వైపున యువరాజుగా ఉన్నటువంటి ఆ ఎవరు? దుర్యోధనుడు ఇప్పుడు మరి రాజు కాబట్టి ఆ రాజు ఆజ్ఞ చేస్తూ ఉన్నాడు. ఏమని చేస్తున్నాడు?
నేను మీ అంటే నా సేనా నాయకులందరినీ కూడా మీకు అందరికీ తెలియచేస్తున్నాను. మీరందరూ మీ మీ వ్యూహాత్మక స్థానాలలో ఉండి భీష్మ పితామహుడికి పూర్తి సహకారం అందించమని పిలుపునిస్తున్నాను అని చెప్తున్నారు. ఎందుకంటే భీష్ముడు ఉన్నంత కాలం పాండవులు జయించడం అంటే పాండవులు వీళ్ళని కౌరవులను జయించలేరు. కాబట్టి భీష్ముడిని నిలబెట్టుకున్నంతసేపు కౌరవులు ఓడిపోయేటువంటి అవకాశమే లేదు. సో అందుకే మీరందరూ మీ మీ స్థానాలలో ఉండి ఆ భీష్మ పితామహుడికి సహకారం అందించవలసిందిగా నేను కోరుతూ ఉన్నానని చెప్తున్నాను ఆయన. అంటే పిలుపునిస్తున్నాను, ఆజ్ఞాపిస్తున్నాను అని చెప్తున్నారు. సో ఎప్పుడైతే ఆ విధంగా దుర్యోధనుడు అన్నాడో ఇక ఆ భీష్మ పితామహుడు ఈ విధంగా చేశాడట. సంజీవుడు చెప్తున్నాడు ధృతరాష్ట్రుడితో, తస్య సంజనయన్ హర్షం కురు వృద్ధ పితామహః సింహనాదం వినద్యోచ్చైః శంఖం దద్మౌ ప్రతాపవాన్. సో అప్పుడు ఎప్పుడైతే ఆ దుర్యోధనుడు ఆ విధంగా వారికి చెప్పాడో, మీరు మీరు మీ స్థానాలలో ఉండి ఆ భీష్మ పితామహుడికి సహకారం అందించండి అని చెప్పాడో, ఇక అది విన్నటువంటి ఆ కురువంశ మహాపరాక్రమంతుడు వృద్ధ పితామహుడు అయినటువంటి భీష్ముడు ఆ దుర్యోధనుడికి సంతోషం కలిగేలాగా సింహ గర్జన వంటి ధ్వని కలిగేటట్లుగా తన యొక్క శంఖాన్ని పెద్ద శబ్దంతో పూరించాడట ఆ భీష్ముడు. అంటే సాధారణంగా యుద్ధ సంకేతాలుగా ప్రారంభ సంకేతాలుగా శంఖాలు ఊదడం జరుగుతూ ఉంటుంది. సో ఎప్పుడైతే భీష్ముడు ఆ విధంగా శంఖాలను పూరించాడో, ఇక పిమ్మట శంఖములు, వివిధమైనటువంటి వాద్యములు, భేరులు, శృంగములు అన్నీ ఒక్కసారిగా మ్రోగించబడినవి అని చెప్తున్నారు. ఆ సంఘటిత ధ్వని మిక్కిలి భీకరంగా ఉంది. ఎప్పుడైతే ఆ భీష్మ పితామహుడు శంఖాన్ని పూరించాడో యుద్ధ సంకేతకంగా, ఇక మిగిలిన వాళ్ళు కూడా ఆ కౌరవుల వైపు ఉన్నటువంటి వాళ్ళందరూ కూడా వారి వారి యొక్క శంఖాలని, ఆ పనవాకాలను, భేరులను అంటే వాద్యాలు, భేరుల్ని, అలాగే కొమ్ములు, శృంగాలు అంటారు, వాటన్నిటిని కూడా ఒక్కసారిగా మ్రోగించారట వాళ్ళందరూ ఉన్నటువంటి వాళ్ళు. ఆ మోగించినటువంటి సంఘటితమైనటువంటి ధ్వని మిక్కిలి భీకరంగా ఉందట. ఎంతో భయంకరంగా ఆ ధ్వని ఉన్నది అని చెప్తూ ఉన్నాడు సంజయుడు ధృతరాష్ట్రుడితో. సో ఆ విధంగా కౌరవుల వైపు నుండి యుద్ధ ప్రారంభ శంఖనాదాలు పూరించబడగా, ఇక పాండవుల వైపు నుంచి చెప్తున్నాడు సంజయుడు, తతశ్వేతైరహైర్యుక్తే మహతి స్యందనే స్థితౌ మాధవ పాండవచ్చైవ దివ్యౌ శంఖౌ ప్రదద్మతుః. సో ఇక పాండవుల వైపు ఉన్నటువంటి పరిస్థితి చెప్తున్నాడు. ఏమని చెప్తున్నాడు సంజయుడు? ఓ ధృతరాష్ట్ర మహారాజా, అప్పుడు తెల్లని గుర్రాలతో కూడిన మహారథంలో కూర్చుని ఉన్నటువంటి శ్రీకృష్ణుడు, ఆ అర్జునుడు కూడా వారి యొక్క దివ్యమైనటువంటి శంఖాలను పూరించారయ్యా. ఎప్పుడైతే కౌరవుల వైపు నుండి శంఖనాదాలన్నీ పూరించి సంఘటితమైనటువంటి ధ్వని, భీకరమైనటువంటి ధ్వని వచ్చిందో, ఇక పాండవుల వైపు నుండి చెప్తున్నాడు, తెల్లని గుర్రాలతో కూడి ఉన్నటువంటి రథంలో ఉన్నటువంటి వారు ఎవరున్నారు? శ్రీకృష్ణ భగవానుడు, అర్జునుడు ఇద్దరు ఉన్నారు. ఆ ఇద్దరు కూడా వారి వారి యొక్క శంఖాలను, దివ్యమైనటువంటి శంఖాలను పూరించారయ్యా అంటూ చెప్తూ ఉన్నాడు సంజయుడు. మరి ఏం శంఖాలను పూరించారట పాండవులు? పాంచజన్యం హృషీకేశో దేవదత్తం ధనంజయః పౌండ్రౌం దద్మౌ మహాశంకం భీమ కర్మ హృకోదరః. సో ఆ వృషికేశుడు అయినటువంటి శ్రీకృష్ణుడు పాంచజన్యము అనేటువంటి శంఖాన్ని పూరించాడట. శ్రీకృష్ణ భగవానుడు పూరించినటువంటి శంఖం పేరేంటది? పాంచజన్యం. మరి దేవదత్తం ధనంజయ
ధనంజయుడు అయినటువంటి అంటే అర్జునుడు, ఆయన శంఖం పేరేంటి? దేవదత్త అనేటువంటి శంఖాన్ని పూరించాడట. ఇక పౌండ్రౌం దద్మౌ మహాశంఖం భీమకర్మ వృకోదరః. ఆ వృకోదరుడు అంటే బాగా ఘనంగా భుజించేటువంటి వాడైనటువంటి, అంటే భోజన ప్రియుడైనటువంటి ఆ భీముడు పౌండ్రము అనేటువంటి మహాశంఖాన్ని పూరించాడట. ఇంకా చెప్తున్నారు, ఆ యుధిష్ఠరుడు అంటే ధర్మరాజు యుధిష్ఠరుడు అనంత విజయము అనేటువంటి శంఖాన్ని పూరించాడట. ఇక మరి ఎవరు మిగిలారు పాండవుల వైపు నుంచి? నకులుడు, సహదేవుడు. నకులుడేమో సుఘోష అనేటువంటి శంఖాన్ని పూరించగా, సహదేవుడేమో మణిపుష్పక అనేటువంటి శంఖాన్ని పూరించాడట. ఇక ఇంకా చెప్తున్నారు పాండవుల వైపు ఉన్నటువంటి వారిలో ఆ గొప్ప విలుకాడైనటువంటి కాశీరాజు, యోధుడైనటువంటి శిఖండి, దృష్టద్యుమ్నుడు, విరాటుడు, జయంపరానటువంటి సాత్యకి. సాత్యకిని ఎవడు కూడా జయించలేడట. అటువంటి జయంపరానటువంటి సాత్యకి, ద్రుపదుడు, ద్రౌపదీ తనయులు, ఉప పాండవులు అన్నట్టు. గొప్ప బాహువులు కలిగినటువంటి ఆ సుభద్రా తనయుడు ఎవరు? అభిమన్యుడు. మున్నగు వీరులందరూ కూడా వారి వారి యొక్క శంఖాలను పూరించారయ్యా పాండవుల వైపు నుండి అంటూ చెప్తూ ఉన్నాడు సంజయుడు ధృతరాష్ట్రుడితో. చెప్పి ఇంకా అంటున్నాడు, సఘోషోదార్తరాష్ట్రాణం హృదయాని వ్యదారయత్ నభచ్చ పృథవీం చైవ తుములో అభ్యనుదాయ నాదయన్. సో ఇంకా చెప్తున్నాడు ఇక్కడ సంజయుడు ధృతరాష్ట్రుడితో, ఆ వివిధ శంఖముల ధ్వని ఎక్కడి నుంచి వచ్చింది? పాండవుల వైపు నుండి ఆ వచ్చినటువంటి వివిధ శంఖాల యొక్క ధ్వని అతి భీకరమయ్యను అయ్యా అని చెప్తున్నారు. అతి భీకరం అవ్వడమే కాదు, భూమి ఆకాశాలను దద్దరింపజేసిందట ఆ శంఖారావాలు దద్దరిల్లింపజేసి. ఇక దార్తరాష్ట్రుల అంటే నీ యొక్క కుమారులైనటువంటి దార్తరాష్ట్రులు, నీ పుత్రుల యొక్క హృదయాలను బద్దలు చేశాయ్యా పాండవుల వైపు నుండి వచ్చినటువంటి ఆ శంఖనాద ధ్వనులు భూమి ఆకాశాలను దద్దరిల్లింపజేస్తూ నీ యొక్క కొడుకుల హృదయాలను బద్దలు చేశాయ్యా అంటూ చెప్తూ ఇంకా చెప్తున్నాడు సంజయుడు ధృతరాష్ట్రుడితో, అత వ్యవస్థితాన్ దృష్ట్వా దార్తరాష్ట్రాన్ కపిధ్వజః ప్రవృత్తే శస్త్ర సంపాతే ధనురుద్యమ్య పాండవః వృషికేశం తథా వాక్యం ఇద మహామహీపతే. సో ఇంకా చెప్తున్నాడు, ఓ రాజా, అప్పుడు పాండుసుతుడైన అర్జునుడు, ఆ పాండురాజు యొక్క కొడుకైనటువంటి అర్జునుడు జెండాపై హనుమంతుని సిహనంగా కలిగిన రథంలో దృష్ట్వా దార్తరాష్ట్రాన్ కపిధ్వజః అంటున్నాడు కదా. అంటే ఆ అర్జునుడు జెండాపై హనుమంతుని సిహనంగా కలిగి ఉన్నటువంటి రథంలో గాంధీవం ఎత్తి పట్టుకున్నాడట. ధనురుద్యమ పాండవః. అంతేకాకుండా ఇంకా హృషికేశం తదా వాక్యం ఇద మహీపతే. ఇంకా చెప్తున్నాడు, యుద్ధ సన్నద్ధులై ఉన్నటువంటి ఆ దుర్యోధనాదులను చూసి, నీ యొక్క కొడుకులైనటువంటి ఆ దుర్యోధనాదులను చూసి శ్రీకృష్ణుడితో ఇలా అంటున్నాడయ్యా అర్జునుడు అంటూ ఆ కురుక్షేత్రంలో జరుగుతూ ఉన్న విషయాలని ఇక్కడ ధృతరాష్ట్రుడితో సంజయుడు చెప్తూ ఉన్నటువంటి అంశాలను మనం ఇక్కడ అవగాహన చేసుకుంటూ ఉన్నాం. ఇక్కడ ముఖ్యంగా పాండవుల విజయ సంకేతాలుగా చెప్పబడుతున్నాయి. ఒకటి ఆ ధర్మక్షేత్రం, ఆ యుద్ధం జరుగుతూ ఉన్నటువంటి ప్రదేశం ధర్మానికి నిలయమైనటువంటి ప్రదేశము. అలాగే ఆ అర్జునుడు వాడుతూ ఉన్నటువంటి రథం గొప్ప రథం. అలాగే ఆ రథంపై ఉన్నటువంటి కపిధ్వజ అంటే
హనుమంతుడు చిహ్నంగా ఉన్నటువంటిది. ఇక ఆ ఆ శంఖనాదాలు కూడా పాండవుల వైపు పూరించినటువంటి శంఖనాదాలన్నీ కూడాను దివ్యమైనటువంటివి. ఇక ఆహ్, అర్జునుడు ఎత్తినటువంటి ఆ గాండీవం, హ్మ్. ఆహ్, పాశుపత హస్త్రము అని చెప్తారు. ఆయన వాడేటువంటిది. అలాగే ఇంకా ఒకటి సంజీవుడు చెప్పినప్పుడు త్యక్త జీవిత అని చెప్పాడు. అంటే నా కొరకు ప్రాణాలను అర్పించేవారు. అంటే ఆల్రెడీ వాళ్ళు ఓడిపోతారు, చనిపోతారు అని తెలిసి మాట్లాడినట్టుగా ఉన్నటువంటి పదం ఒకటి. అలాగే యుద్ధం ప్రారంభమైనటువంటిది మోక్షద ఏకాదశి రోజు. అలాగే మరి ఋషికేశుడైనటువంటి శ్రీకృష్ణ భగవానుడు పాండవుల వైపు ఉన్నాడు. అంటే లక్ష్మీమాత కూడా పాండవుల వైపే ఉంటుంది. అంటే విజయము పాండవుల వైపునే ఉన్నది అనేటువంటి అంశం. సో, ఆ విధంగా పాండవులకు విజయ సంకేతాలు ఉన్నట్లుగా చెప్పబడుతుంది. సో, ఆ విధంగా మరి వాళ్ళందరిని చూసినటువంటి అర్జునుడు ఈ విధంగా అంటున్నాడట. అర్జున ఉవాచ సేనయోరుభయోర్మధ్యే రథం స్థాపయ మే అచ్యుతా యావదేతాన్ నిరీక్షేహం योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् అస్మిన్ రణసముద్యమే. అర్జునుడు ఈ విధంగా పలికాడట. ఓ అచ్యుత, నా రథమును రెండు సైన్యాల మధ్యలో నిలుపుము. తద్వారా ఈ మహాయుద్ధ రణరంగంలో నేనెవరెవరితో యుద్ధం చేయవలసి ఉన్నదో చూసే అవకాశం నాకు కలుగుతూ ఉంది. ఆ విధంగా ధనస్సు ఎక్కుపెట్టినటువంటి అర్జునుడు శ్రీకృష్ణ భగవానుడితో అన్నారట. ఏమని? ఓ అచ్యుత, నా రథమును. ఇక్కడ ఆ శ్రీకృష్ణ భగవానుడు అచ్యుతుడిగా సంబోధించబడ్డాడు అని చెప్తూ ఉంటారు. ఎందుకంటే ఆ అర్జునుడి యొక్క రథసారథిగా ఉన్నటువంటి శ్రీకృష్ణ భగవానుడు ఆ విధంగా సంబోధించబడినటువంటి వాడు. అంటే చ్యుతి లేనటువంటి వాడుగా చెప్పబడేటువంటి. మరి ఏమన్నాడు? నా రథాన్ని రెండు సైన్యాల మధ్యలో ఉంచవయ్యా. తద్వారా ఇక్కడ ఎవరెవరు యుద్ధం చేయడానికి వచ్చారో వారందరినీ నేను చూస్తాను అనేటువంటి ఉద్దేశంతో అన్నాడు అని చెప్తున్నారు. సో ఇంకా సంజయుడు చెప్తున్నాడు. సంజయ ఉవాచ ఏవముక్తో ఋషికేశో గుడాకేశేన భారత సేనయోరుభయోర్మధ్యే స్థాపయిత్వా రథోత్తమం. సో ఇంకా చెప్తున్నాడు సంజయుడు, ఓ భరతవంశీయుడా, అంటే ధృతరాష్ట్రుణ్ణి అంటున్నాడు. అర్జునుని చేత ఆ విధంగా సంబోధించబడి ఏమని? అచ్యుత అని సంబోధించబడినటువంటి శ్రీకృష్ణ భగవానుడు ఆ ఉత్తమమైనటువంటి రథాన్ని ఇరుపక్షపు సేనల నడుమ నిలిపాడట. రథాన్ని ఇటు కౌరవులు పాండవులకు మధ్యలో ఆ రథాన్ని తీసుకొచ్చి నిలిపి ఉంచి ఈ విధంగా అంటున్నాడట కృష్ణ భగవానుడు. ముఖ్యంగా ఆ రథాన్ని భీష్ముడు, ద్రోణుడు మరియు ఇతర భూపాలకుల సమక్షంలో శ్రీకృష్ణుడు, ఓ పార్థ, ఇచ్చట కూడి ఉన్నటువంటి మీ కురువంశీయులందరినీ గాంచు అని చెప్పాడట శ్రీకృష్ణ భగవానుడు. ఇంకా చెప్తున్నాడు. తత్రా పశ్యన్ స్థితాన్ పార్థ పితృన్నత పితామహాన్ ఆచార్య మాతులాన్ భ్రాతృన్ పుత్రాన్ పౌత్రాన్ సఖీంస్తతా స్వసురాన్ సుహృదచ్చైవ సేనయోరుభయోరపి. ఇరుపక్షపు సేనల నడుమ నిలిచినటువంటి అర్జునుడు అక్కడ ఉన్నటువంటి ఆ తండ్రులను, పితృన్ అంటే తండ్రులను, అత పితామహన్ తర్వాత తాతలను, ఆచార్యాన్ అంటే గురువులను, మాతులాన్ అంటే ఆ మేనమాములను, భ్రాతృన్ అంటే సహోదరులను, పుత్రులను, పౌత్రాన్ మనుములను, సఖింస్తత అక్కడ ఉండేటువంటి ఆ స్నేహితులందరిలను, అలాగే స్వసుర ఆ ఉండేటువంటి మామలను, శ్రేయోభిలాషులందరినీ కూడా చూశాడట అర్జునుడు ఆ కురుక్షేత్ర రంగంలో. చూసి ఇలా అంటున్నాడట.
తాన్ సమీక్ష్య స కౌంతేయ సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయావిష్టో విషీదన్నదమబ్రవీత్. ఆ కుంతి తనయుడైనటువంటి అర్జునుడు అక్కడ ఉన్నటువంటి తన స్నేహితులను మరియు బంధువులను చూసి కరుణ కూడిన వాడై ఈ విధంగా పలికాడయ్యా అంటూ చెప్తున్నాడు. ఏమంటున్నాడట అర్జునుడు? అర్జున ఉవాచ దృష్ట్వేమం స్వజనం కృష్ణ యుయుత్సుం సముపస్థితం సీదంతి మమ గాత్రాణి ముఖం చ పరిశుష్యతి. అర్జునుడు ఈ విధంగా అన్నాడట, ఓ కృష్ణ, యుద్ధ ఆసక్తులై ఎదురుగా ఉన్న చుట్టాలందరినీ చూడగానే నా అవయవాలన్నీ తడుబడిపోతూ ఉన్నాయి, నా నోరు ఎండిపోతూ ఉన్నదయ్యా కృష్ణ అంటూ అర్జునుడు అన్నాడట. ఇంకా అంటున్నాడు, వేపదుచ్చ శరీరే మే రోమహర్ష జాయతే గాంధీవం స్రంసతే హస్తాత్ త్వక్షైవ పరిదహ్యతి. సో ఇంకా అంటున్నాడట అర్జునుడు, అయ్యా నా దేహమంతా కంపించిపోతున్నదయ్యా, నాకు రోమాంచితమవుతూ ఉన్నది, గాంధీవం నా చేతి నుండి జారిపోతూ ఉన్నది, నా చర్మమంతా మండిపోతూ ఉన్నది అంటూ ఆ అర్జునుడికి అక్కడ కలుగుతూ ఉన్నటువంటి ఆ అనుభూతులను ఆయన తెలియచేస్తూ ఉన్నటువంటిది. ఎందుకంటే సాధారణంగా 2 రకాలైనటువంటి దేహ కంపనాలు ఉంటాయి అని చెప్తారు. అవి గొప్ప ఆధ్యాత్మిక పారవశ్యంతో జరిగేటువంటివి, భౌతిక పరిస్థితులలో మహాభయంలో కలిగేటువంటివి అని చెప్తారు. సో ఇక్కడ ఆ అర్జునుడు కూడా ఆ విధమైనటువంటి పరిస్థితిలో ఉన్నాడు అని చెప్తుంది. నచ వ్యవస్థాతుం భ్రమతీవ చ మే మనః నిమిత్తాని చ పశ్యామి విపరీతాని కేశవ. ఇప్పుడు నేను ఏమాత్రము ఇక్కడ నిలబడలేకుండా ఉన్నాను, నన్ను నేను మరిచిపోతూ ఉన్నాను, నా మనసు చలించుచున్నది. ఓ కృష్ణ, ఓ కేసి సంహార, కేవలము అశుభ శకునములే నాకు కనబడుతూ ఉన్నాయ్యా అంటూ చెప్తుంది. సో సాధారణంగా మనం స్ట్రెస్ గురైనప్పుడు మన అవయవాలన్నీ కంపించిపోతాయి, నోరు ఎండిపోతుంది అని, దేహము మొత్తము కంపించటము, వెంట్రుకలు నిక్కరబొడుచుకోవడం, రోమాంచితం అవడము, చేతిలో ఉన్న వస్తువులు జారిపోవడము, చర్మము మండిపోవడము, కాళ్ళు కింద మనం నిలబడలేకుండా ఉండేటువంటి పరిస్థితి, మనసు మర్చిపోయేటువంటి పరిస్థితి. సో ఇవి ఇక్కడ అంటే మనం స్ట్రెస్ గురైనప్పుడు మనలో కలిగేటువంటి మార్పులు అని చెప్తారు. సో ఇంకా చెప్తున్నారు ఆయన, నచ శ్రేయో నుపశ్యామి హత్వా స్వజనమహవే నకాంక్షే విజయే కృష్ణ నచ రాజ్యం సుఖాని చ. సో ఓ కృష్ణ, ఈ యుద్ధంలో నా వారిని చంపడం ద్వారా, ఎందుకంటే వాళ్ళు అన్నదమ్ముల పిల్లలే కదా, సో ఈ యుద్ధంలో నా వారిని చంపడం ద్వారా ఏ విధంగా శ్రేయస్సు కలుగుతుందో నేను తెలుసుకోలేకుండా ఉన్నానయ్యా. కావున తదుపరి విజయము కానీ, అంటే ఈ యుద్ధం తర్వాత వచ్చేటువంటి విజయం కానీ, రాజ్యము కానీ, లేదా ఆ రాజ్యం వల్ల వచ్చేటువంటి సుఖాలు కానీ నాకు అక్కరలేదయ్యా అంటూ అస్త్ర సన్యాసం చేస్తూ ఉన్నాడు అర్జునుడు. సో ఇంకా చెప్తూ ఉన్నాడు ఆయన, ఓ గోవింద, మేము ఎవరి కొరకు రాజ్యమును సుఖమును చివరికి జీవనమును కూడా కోరుచున్నామో వారందరూ ఈ యుద్ధరంగమున సన్నద్ధులై నిలిచి ఉండగా ఆ రాజ్యాదుల వలన మాకేమి ప్రయోజనమయ్యా? మేమేదో రాజ్యం పొందితే మా బంధువులతోనూ మిత్రులతో కలిసి సంతోషంగా అనుభవిద్దాం అనుకుంటున్నాం. మరి వారందరూ ఈ యుద్ధంలో మరణిస్తే ఇక మేము ఎవరితోనయ్యా ఇవన్నీ పంచుకునేది అని అడుగుతున్నాడు. ఓ మధుసూదన, గురువులు, పుత్రులు, తాతలు, మేనమామలు, మామలు, మనుమలు, తండ్రులు, పుత్రులు, బావమరుదులు, ఇంకా ఇతర బంధువులందరూ కూడా తమ తమ ప్రాణాలను మరియు సంపదలను విడిచిపెట్టడానికి సంసిద్ధులై నా ఎదుట నిలబడి ఉండగా వారు నన్ను చంపగోరినా నేనెందుకయ్యా వారిని చంపాలి? ఓ జనార్దన, కేవలము ఈ భూలోక రాజ్యం అటుంచవయ్యా,
ముల్లోకాలపైన రాజ్యాధికారముకైనా నేను వారితో యుద్ధము చెయ్యను అని చెప్తున్నాడు. అలా ధృతరాష్ట్రుని పుత్రులను చంపటం వలన మేము ఎటువంటి ఆనందాన్ని పొందలేము అంటూ అర్జునుడు శ్రీకృష్ణ భగవానుడితో చెప్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారు ఆయన, పాపమేవాశ్రయేదస్మాన్ హత్వైతానాతతాయినః తస్మాన్నారాహ వయం హంతుం దార్తరాష్ట్రాన్ స్వబంధవాన్ స్వజనం హి కథం హత్వా సుఖినశ్యామ మాధవ. ఓ కృష్ణ, ఇటువంటి దుర్మార్గులను చంపినా మాకు పాపమే కలుగుతుందయ్యా. ఈ కారణం కౌరవులు దుర్మార్గులు, హాతతాయిలు వాళ్ళు. మరి అటువంటి వాళ్ళని చంపినా మాకు పాపమే కొట్టుకుంటుంది కదా. కాబట్టి ఆ ధృతరాష్ట్రుని పుత్రులను మరియు బంధువులను చంపటము మాకు సరైనది కాదయ్యా అంటున్నాడు. ఓ మాధవ, సంబంధీకులను చంపుకోవడం వల్ల కలిగే ప్రయోజనం ఏమిటి అయ్యా? మేము సుఖంగా ఎలా ఉండగలము మా మిత్రులు వీళ్ళంతా లేకుండా అంటూ సో అర్జునుడు శ్రీకృష్ణ భగవానుడితో అంటూ ఉన్నటువంటి అంశాలను మనం ఇక్కడ చూస్తున్నాం. సాధారణంగా హాతతాయిలు ఎవరైనా ఇతరులకు విషాన్ని ఇచ్చి చంపడానికి ప్రయత్నించేటువంటి వాళ్ళు, అలాగే ఇతరుల ఇంటికి నిప్పును పెట్టించేటువంటి వాళ్ళు, అలాగే మారణాయుధాలతో దాడి చేసేటువంటి వారు, అలాగే ఇతరుల సంపదలను కొల్లగొట్టేటువంటి వాళ్ళు, ఇతరుల యొక్క ఆస్తులను తీసుకునేటువంటి వాళ్ళు, ఆక్యుపై చేసేటువంటి, ఆక్రమించేటువంటి వాళ్ళు, ఇతరుల యొక్క భార్యలను కిడ్నాప్ చేసేటువంటి వాళ్ళు హాతతాయిలుగా చెప్పబడేవారు అని చెప్తారు. సో ఈ కౌరవులు ఈ 6 రకాలైనటువంటి పనులలో నిమగ్నమై ఉన్నటువంటి వాళ్ళు. సో కనుకనే వాళ్ళని సంహరించవచ్చు అని చెప్పబడుతుంది శాస్త్రాలు. ఇంకా అంటున్నాడు అర్జునుడు, ఓ జనార్దన, రాజ్యకాంక్షాపరులైనటువంటి ఆ కౌరవులు వంశనాశనం గాని మిత్రద్రోహం వలన కలిగేటువంటి పాతకాన్ని వాళ్ళు గ్రహించలేకపోతున్నారయ్యా. కానీ వంశక్షయం వల్ల కలిగేటువంటి దోషాన్ని బాగా తెలిసినటువంటి మనమైన ఈ పాపము నుండి ఎందుకు తప్పుకోకూడదయ్యా అంటూ చెప్తున్నాడు అర్జునుడు శ్రీకృష్ణ భగవానుడితో. సో ఇంకా అంటున్నాడు, కులక్షయే ప్రణశ్యతి కులధర్మ సనాతనాః ధర్మే నష్టే కులం కృత్స్ననం అధర్మోం అభిభవత్యుత. వంశ నాశనంతో ప్రాచీన కులధర్మాలు నశిస్తాయి. కులధర్మాలు నశించిన వంశం అంతటా అధర్మము అలుముకుంటుంది అని చెప్తుంది. అధర్మాభిభవాత్ కృష్ణ ప్రద్యుషంతి కుల స్త్రియః స్త్రీషు దుష్టాసు వార్ష్ణేయ జాయతే వర్ణ సంకరః. ఓ కృష్ణ, వంశమునందు అధర్మము పోవటం వలన కుల స్త్రీలు చెడిపోతారు. ఓ వృష్ణివంశ సంఘాతుడా, అట్టి కుల స్త్రీల పతనం వలన అవాంఛిత సంతానము వృద్ధి చెందుతుందయ్యా అంటూ చెప్తున్నా. సో ఇంకా చెప్తున్నా, సంకరో నరకాయైవ కులజ్ఞానాం కులస్య చ పతితం పితరో హేషాం లుప్త పిండోదక క్రియయా. అవాంఛిత సంతానము పెరగడం వలన వంశ ఆచారమునకు నాశనం చేసిన వారికి కూడా నరకం ప్రాప్తించును. పిండోదక క్రియలు ఆపివేయబడిన కారణంగా అట్టి వంశమునకు చెందిన పూర్వీకులు కూడా పతనం చెందుతారు అంటూ చెప్తుంది. ఇంకా చెప్తున్నాడు, యది మామ ప్రతీకార మశస్త్రం శస్త్రపాణయః దార్త రాష్ట్ర రణే హన్యు స్తన్మే
క్షేమతరం భవేత్. సో ఇంకా అర్జునుడు అంటున్నాడు కృష్ణ భగవానుల వారితో, ఓ కృష్ణ, నేను నిరాయుధుడను మరియు ప్రతీకారం చెయ్యని వాడను అయినను ఆ శస్త్రధారులైనటువంటి ఆ ధృతరాష్ట్రుని కుమారులు ఈ రణరంగమునందు నన్ను వధించిన అది నాకు మంచిదే అవుతుంది, కానీ నేను యుద్ధము చెయ్యనయ్యా అంటూ ఆ అర్జునుడు అంటూ ఉన్నటువంటి విషయాలని ధృతరాష్ట్రుడితో సంజీవుడు చెప్తూ ఉన్నటువంటి అంశాలను మనము చూస్తూ ఉన్నాం. సో సంజయుడు ఇంకా అంటున్నాడు, సంజయ ఉవాచ ఏవముక్త్వార్జున సంఖ్యే రథోపస్థ ఉపావిశత్ విసృజ్య సంశరం చాపం శోక సంవిఘ్న మానసః. సంజయుడు ఈ విధంగా అంటూ ఉన్నాడట ధృతరాష్ట్రుడితో, రణరంగమునందు అర్జునుడు ఆ విధంగా పలికిన తరువాత ధనుర్బాణాలను పక్కన పడవేసి దుఃఖం చేత కల్లోలితమైన మనసు కలవాడై రథంలో కూర్చుండిపోయాడయ్యా అంటూ చెప్తూ ఉన్నారు. సో ఆ విధంగా మనము మొదటి అధ్యాయమైనటువంటి కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము అనేటువంటి అధ్యాయాన్ని ఈరోజు అవగాహన చేసుకోవడానికి ప్రయత్నం చేశాము. రేపు రెండవ అధ్యాయమైనటువంటి సాంఖ్య యోగము అనేటువంటి అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. హరే కృష్ణ. సో